ជំរាបសួរបងប្អូនទាំងអស់គ្នាស្វាគមន៍មកកាន់មករៀនភាសាក្រេននៅក្លឹបសយ័នស្គាល់របស់យើងថ្ងៃនេះយើងរៀនអំពីមេរៀនទី20ភាគ2ហើយរៀនអំពី Travel E ដែលពីមេរៀនមុនយើងបានរៀនអំពី Travel E មែនទេហើយសម្រាប់បងប្អូនដែលបានមើលហើយកុំភ្លេចមានចង្អុល comment នៅក្នុងវីដេអូទាំងអស់គ្នាអូខេតោះយើងមកខាត់ពេលយើងចូលមេរៀនយើងតែម្ដងថ្ងៃនេះយើងរៀនអំពី Chip and Ill ដដែលប៉ុន្តែជាការសន្ទនាអំពីចំណងចំណូលចិត្តថារីហានហើយនឹងធួននឹងគាត់ចូលចិត្តមហូបចូលចិត្តការធ្វើមហូបឬក៏មិនចូលចិត្តការធ្វើមហូបអញ្ចឹងយើងមើលការសន្ទនាអរគ្នានេះជាការសន្ទនារវាងធួនហើយនឹងរីហានអ្នកនរគ្នាអញ្ចឹងឥឡូវយើងស្ដាប់ការសន្ទនាហើយយើងនឹងបកប្រែជាមួយគ្នាតោះអញ្ចឹងយើងស្ដាប់សំឡេងអរគ្នាថេហ្វាអ៊ីថេហ្វាអ៊ីអូជេ친구하고불고기를만들었어요정말재미있었어요투안씨는요리를하는것이재미있어요네전정말재미있어요리안씨는요저는재미없어요하지만설거지는괜찮아요그래요그러면앞으로요리는제가할게요설거지는리안씨가하세요리안씨가하세요네네도중년님네님요리하는것이재미없어요설거지는괜찮아요네สําหรับ님ก็ด้วยที่ได้ต้องจะทําหอบเด้จะจะบ่มันเพิ่นทําหอบ님เลี้ยงจานจ้ะนั้น님มีข่าวมีเรียนนะโอเคต่อแล้วจะมีเรียนวิ่งทวนซีก็ได้ฮะอ๋อเจ้친구하고불고기를만들었어요นะកាលពីម្សិលមិញបានធ្វើម្ហូបប៊ុលគូគីជាមួយនឹងមិត្តភ័ក្តិបាទណាម្ហូបប៊ុលគូគីសម្រាប់អ្នកដែលចង់ដឹងថាប៊ុលគូគីជាអ្វីប៊ុលគីគឺជាម្ហូបធ្វើពីសាច់គោហើយមានដាក់មីសួរហើយគេងាស់មែនទេយើងអាចចូលក្នុង Google ហើយវាយពាក្យប៊ុលគូគីទៅឃើញមុខម្ហូបហ្នឹងហើយអូខេហើយឆងម៉ាល់ឆេមីសសយឆងម៉ាល់យ៉ាងណាពិតណាស់ពិតជាណាស់ដល់ពេលឆេមីតាហ្នឹងយកប៉ែថាសបាយឬក៏គួរចាប់អារម្មណ៍ណាស់ណាណាអូពិតជាសបាយណាស់ពិតជាគួរចាប់អារម្មណ៍ពិតជាគួរចាប់អារម្មណ៍ណាអញ្ចឹងកន្លែងនេះយើងប្រែថាសប្បាយចុះដូចជាមើលរឿងឬធ្វើម្ហូបអីអូគួរចាប់អារម្មណ៍មើលសប្បាយមួយណាក៏បានក៏បានដែរតោះអញ្ចឹងរីហានក៏និយាយបន្តគាត់ថាធួនស៊ីនុនយូរីរលហានងោស៊ីឆេមីសាយអូគាត់សួរថារីហានក៏សួរថាធួនការធ្វើម្ហូបហ្នឹងសប្បាយមែនទេការធ្វើម្ហូបហ្នឹងសប្បាយមែនទេឬគាត់និយាយចង់និយាយថាតាធួនចូលចិត្តការធ្វើម្ហូបមែនទេអញ្ចឹងអាចប្រែអញ្ចឹងក៏បានដែរប៉ុន្តែបើពាក្យឆេមីសយោនេះគឺយើងប្រែថាសប្បាយចិត្តឬក៏គួរចាប់អារម្មណ៍ដូចអស់នេះសម្រាប់អ្នកដែលចូលចិត្តធ្វើម្ហូបយើងអាចថាយូរីហានងោស៊ីជួហេយោឬក៏យូរីរលហានងោស៊ីឆេមីអ៊ីសយោតោះនេះតោះខ្ញុំបន្តទៀតធួនក៏និយាយថាណែឆុនឆុងម៉ាល់ឆេមីអ៊ីសយោឆុនឆុងម៉ាល់ឆេមីអ៊ីសយោឆុននេះមកពាក្យថាច្រនឿនមែនទេមិនប្រែថាខ្ញុំគាត់ថាបាទខ្ញុំពិតជាសบายខ្លាំងណាស់ខ្ញុំពិតជាសบายខ្លាំងណាស់ឬក៏រីករាយខ្លាំងណាស់ចោះចំណាយរីហាន់វិញរីហាន់ស៊ីនញ៉ូចោះចំណាយរីហាន់វិញហើយរីហាន់គាត់និយាយថាច្រនឿនឆេមីអបសយណាសម្រាប់ខ្ញុំវិញអត់ចូលចិត្តទេឬក៏ខ្ញុំវិញអត់ចាប់អារម្មណ៍ទេអត់សบายទេនេះអាចប្រើបែបនោះបានហាជីម៉ាន់សលគោជីនឹងខេនឆានណាយក៏ប៉ុន្តែក៏ប៉ុន្តែសលគោជីនេះគឺលៀងចានក៏ប៉ុន្តែការលៀងចានហ្នឹងគឺមិនអីទេមានថាគាត់អត់ចូលចិត្តធ្វើម្ហូបទេប៉ុន្តែបើគាត់លៀងចានអាហ្នឹងអត់អីទេណាបន្តមកបានធួនគាត់និយាយថាគូរ៉េអូគូរ៉ោមញ៉ុនអាប់ប្រូយូរីនឹងជេកាហាល់កែណាអញ្ចឹងឬអញ្ចឹងឬប្រសិនអញ្ចឹងអាប់ប្រូទៅមុខពេលខាងមុខណាយើងពេលខាងមុខយូរីនឹងណាមកហូបឆេកាហាល់កេឆេកាហាល់កេហ្នឹងបានថាខ្ញុំជាអ្នកធ្វើឬក៏ខ្ញុំនឹងធ្វើខ្ញុំជាអ្នកធ្វើអញ្ចឹងយើងអាចប្រាប់ថាខ្ញុំនឹងធ្វើឬក៏ខ្ញុំជាអ្នកធ្វើអញ្ចឹងឡើយប្រយោគហ្នឹងបើយើងនិយាយសម្រាប់មកថាអញ្ចឹងឬប្រសិនអញ្ចឹងទៅមុខទៀតធ្វើហូបខ្ញុំអ្នកធ្វើហើយសលកោជីនឹងរីហានស៊ីកាហាសេហើយសម្រាប់ការលាងចានគឺរីហានជាអ្នកធ្វើចោះណារីហានជាអ្នកធ្វើចោះហាសេលនោះសូមធ្វើចោះណាសូមធ្វើអញ្ចឹងយើងអាចប្រើប្រាប់ហ្នឹងបានអូខេអញ្ចឹង
มรินสันเรียงคือปนังให้สมัยอมโฟนอายุตปราประบาลสมัยยังโจจัดเถื่อไว้มันโจจัดเถื่อไว้ยังรีดีหนึ่งเถื่อไว้สบายใจหนึ่งเถื่อไว้ยังอายุตุนนุนตปราประบาลเนี่ยโอเคพอต่อมายังมาเรียนอมปีทิปจำนำทิปอมปีอิตาอัปตาหยองหยงซานะคุณมณีมอิตาหนึ่งอัปตาได้นักน้องพิซซ่ากระเร่กีพิจารณ์กีปลาตุ่มรงนั้นยังมาบ่มรวมโจขณีจมูกนั่งคุณนิยมโดยจึงเมื่อเปียธาเชมิกาอิตาเปียนำมาเปียเรียกแวงคือเชมิกาอิตาในบรูมทอมติจึงแปลว่าเชมิกาอิตานี่เมื่อธาเชมิกาอิตาเชมิแปลว่าสบายเรียกเราไปอิตานั่งเมียนยังเมียนกาสบายเรียกเมียนกาจับอารมณ์เราไปกินใจมองรวมเต้าตัวเจี๊ยเชมิตาท่านนี้เชมิตาเราไปเราท่านจะอดเมียนอดสบายอดกลัวจับอารมณ์อดเรียกได้ยังนะเชมิกาอัปตาปนได้นักท่องพิซาเกรคคือแต่งใจของรวมวิ่งตัวนี้เชมิอัปตาเชมิอัปตาเชมิอิตาย้ำมาเก็บยนต์ในข้างเลยเนี่ยเชมิกาอิโซโยกาจูรอซอจูรอซอนี่แปลบังรวมนะเนี่ยบังรวมหรือก็ปุ่งปลุ้ยปุ่งรวมนะปุ่งรวมนึกเจ้าบังรวมยังกับบ้านนะบังรวมตัวนี้เชมิอิโซโยนะตัวนี้เชมิอิโซโยกาเทอสเทอสโยบานคลายจะเชียเทอสซึ่งมีดาเทอสโยนั่นแหละบานคลายจะเชียยังไม่ถ้าชิมิกาอิสโยบานคลายจะเชียชิมเชมิอิสโยดาวยังนี่ยังบ้องบ้องรวมตอนนี้เอาเนี้ยให้กินดาฮันกูฮันกูโกเอ็นนั่นในขนมพิซซ่าแกรนังอิรอนปังสิยูโรเราเบียแบบนั่งอิรอนปังสิเราเบียแบบนั่งก็วิธีแบบนั้นมันตรอจินฮยองยงสาขาอิซึมิดาเมื่อถ้าเมียนกาทเฟคุณเดียวนั้นแบบนั้นจะมันตรอจินนั้นบังการด้วยก็เมียนนั่นนะจังเลยทำเมื่อถ้านักน้องพิซซ่ากระเร่เมียนกาบังการคุณเดียวเอาคล้ายจะจิตตุ่มลงแบบนั้นเชียจิตจานยิ่งเมื่อดูจะขังคราวเดียดก็ได้มัดซีอิตามัดยิ่งไปทำโรจินเหมือนเนี่ยมัดซีอิตามัดซีอิตานั่งมัดซีอิตานั่งยังไงนะมีนโรจิตงันแต่ไปมัดสิตตาตะเชียโรจิตแข่งอย่างนี้มันตายยังใหญ่มองรวมยังลบอีเจ้าเนี่ยมัดสิตามัดสิอัปตาเรื่องนี้แล้วยังปลาปีนั้งยังปลาโมนาก็บานไหนก่อนท่าพิจารณ์กับปลาตุ่มรงคล้ายเบี้ยอย่างนี้ก่อนนี่นะคนนี้ไอ้มัดสิตาแปลทัศน์หาไอ้มัดสิอัปตาอัปสังหาไอ้มัดสัปตาอัปสังหาเลยเมื่อแต่อัปอะไรนั่นคืออัปตาโอเคยังนั่นคือกิจกรรมบางฮันยังของปีการมองรวมตอนนี้เราเนี้ยต่อยังหลายนั่งยังยุโรปนั่งจ้าหลายยังตัวมือมีตัวบางยังเทียดของปีชิปอันนี้โอเคต่อหลายยังเรียนของปีโอฮีอีบางยังนะพิธีปีหลายยังเรียนของปีชิปอันนี้นะการเงินของเตะการเงินของเตะนี้มีโดยที่ยังมือรุ่งตีมือกันฉางเงินโปตาเราฉันเงินปูด้ายังไปเติมซาติงวันนี้เนี่ยก่อนท่าเติมซาติงวันนี้จะเข้าไปสุพิญญาตาสุพิญญาตาจะสุดาเดือดติงวันโดยเฉพาะโดยเฉพาะทมบอกแบรนด์ในอย่างเช่นนะครับสุพิญญาตาดาวซาติงวันได้ไปฉันเงินปูด้าพิจารณาเกี่ยวกับสุดาเดือดดาวซาได้ดาวติงวันประนองเตะติงมะฮอบติงเกืองเรือประนองเตะบายอย่างนั้นครับฉันเงินปูด้าตอนนี้เอาเนี้ยให้ผู้ชมที่คือพาวเวอร์หาตาหรือก็พาวเวอร์จิตตายังไงแปลบ้านหนึ่งปีพาเวลชิตาขอบ้านพาเวลฮาตาขอบ้านเลยจะแปลถนัมบายอยู่ที่นี่ตอนนี้นะประตูมาเตี้ยคืออึมซิเกิลมันตุลดาอึมซิเกิลมันตุลดาจะแปลถึงมหบในใจหายอึมซิเกิลมันตุลดาอึมซิจะแปลถึงมหบหายมันตุลดาจะแปลถึงบ้องกาดูก็เถื่อหายสโลโกจิรุฮาตาสโลโกจิรุฮาตาไหมท่านเทือกาเลียงเลียงจานกาเลียงจานเลียงสมาจานนั้นคือสโลโกจิรุหาตาประตูมาเตี้ยคือพับสุดแต่พับสุดนี่คือยมราธาชนางชนางบายเหมือนชนางบายยังนั้นพับสุดเบอร์ชนางบายคือสิ่งนี้จะนั่งชนกีบีมุกมาชนกีตอนนี้ชนกีพับสุดเยอะไปนะชนางบายคือสิ่งนี้แต่น้องรู้ว่าชนางบายคือสิ่งนี้สบายใจโอเคพับสุดไม่น่าจะง่ายแปลอันปีบางอย่างเดี๋ยวถ้าพับสุดทำหน้าดีอาชนางใบกิสนิหรือก็ชนางใบทอมมาดาวเราไปยัดชนกีพับสุดนั่งนั่งนะชนางใบกิสนิชนางใบยังดอกเพลิงดำหรือไงยันนะ
โอเคบทต่อไปเนมบีเนมบีนี่คือฉนังฉนังยังเมื่อตอนคือฉนังไงไอ้บทต่อมาไพรแผ่นนะไพรแผ่นอย่างนั้นไพรแผ่นไพรแผ่นไพรแผ่นนั่นคือเตี้ยบ่ายไพรแผ่นเหมือนเตี้ยบ่ายติดเตี้ยช่าจะลอมเนี่ยสมตัวเตี้ยช่าบทต่อมาที่คือจูบังเสเจจูบังเสเจยังไงนะมาใส่สบู่เตี้ยบ่ายกันนะมาใส่สบู่เตี้ยบ่ายแต่จูบังเสเจนั่นยังโยมายมเราสมัยเผื่อพยานหลายเลี้ยงจานกับบ้านให้กับหลายครับก็ยังโยอาสบู่เลี้ยงจานนั้นโยตะบ้าตะบ้ากับบ้านนะตอนนั้นพี่ยันจูบังเสเจนั้นก็ปลาเลยมาใส่สบู่เตะเตะบายมันแต่ของนี้ก็ได้ลูกค้าได้เนี่ยมันได้จูบังเสเจนั้นคือพี่ฉันสบู่สมัยยมมาถือคาเลี้ยงจานในเด็กดอกเป็ดต่อมาคือปัลเลหะตาปัลเลหะตานั้นคือนัดฟื้นกระเป๋าบอกกูเหมือนเนี่ยปัลเลหะตาฟื้นกระเป๋ากูเศรษฐกิจทุลีตาเศรษฐกิจทุลีตามันถ้าบัญชีมันสั่นเบากู้แล้วก็ปลามันสั่นเบากู้นะเศรษฐกิจยังไงมันสั่นเบากู้ไอ้ทุลีตานี่ดำเนินการบางก็ได้เพื่อดำเนินการนั่นยังไงบางมันสั่นดำเนินการมันสั่นเบากู้นั่นเบอร์เราไปยังใหญ่จะทำได้ทั้งเพื่อการเบากู้ได้ดำเนินสิ้นฮะให้ปาเรือนอลตาปาเรือนอลตาไม่น่าเพื่อการห้าขาหาการได้บ้านเบาอุ่นนะครับปาเลรุนอตาหาการได้บ้านเบาอุ่นนะไอ้ปาเลรุคอตตาปาเลรุคอตตานี่คือยังประมูลการได้ยังเบาอุ่นยังยุทธหานั้นประมูลเวียดตุกบุกมาย่าซาการอยู่ในซาการนั่นคือปาเลรุคอตตาแล้วไปยังยังจีไปยกคือยังไงนะปาเลรุคอตโยปาเลรุคอตโยโดยซาคอตตานี่วิออดปลายปลุกเองวิออดเชียก็ได้ทราบออดปลายปลุกยังยังบ่งมืออาโยก็ได้ก็ยังเลยท่าขอดดอยนั่นได้ขอดดอยยังปลาเลือดขอดดอยในนาเทือกาซาซาขาดปลาเลือดขอดดอยปลาเลือดขอดตาตอนนี้โอเคมาต่อมาเทียบคืออุซึทาริดาอุซึทาริดานั่นเป็นนาจึงเทือกาอดขาดอุซึทาริดาไปต่อมาเทียบอุซึเกตาอุซึเกดานี่ก็ยังไม่ทายังบอดขาตอนนี้บอดขาเซทักเซเจนี่เซทักเซเจนี่บางยังสำนักจะเลยมาใส่สูบเบากุนั่งแค่เซทักเซเจมาใส่ในสมัยอัปตะเบาขาเบาอย่างเงี้ยเซทักเซเจตอนนี้ทุกคนยังเบื่อต้องอัปสูบก็ได้ดับปัลเลเซเจนั่งก็มาใส่สูบเบากุตรงไหนตอนนี้ไอ้ทาริมีคือฉนังฉนังอุดทาริมีทาริมีโอเคยังสมัยปีนักน้องเตี้ยบ่อยเยอะคือมีนปนังหายสัตว์เปียได้หล่อๆเยอะกูพระได้ยังสังเกตบางคนน้องนี่อาจมือหมดลองปีดองอ่อยเยอะหายก็จำคลาดได้โอเคต่อจากปีเยอะจับถึงน้องจ้าแล้วยังจน